చలికాలంలో ముక్కు దిబ్బడ అనేది చాలా సహజంగా జరుగుతుంటుంది. చల్లటి గాలిలో ఎటు వెళ్ళినా కూడా ఆ చల్లటి గాలి సోకడం వల్ల చాలామందిలో ముక్కు దిబ్బడ అనేది వచ్చేసి శ్వాస ఆడకుండా ఇబ్బంది పెడుతూ ఉంటుంది. ఎప్పుడైతే ఈ ముక్కు దిబ్బడ అనేది ఎక్కువ అవుతుంటుందో రాత్రి వేళల్లో కూడా నిద్ర పట్టకుండా అవస్థ అవుతుంటుంది. ఈ సమస్య అనేది చలికాలంలో చాలా తీవ్రంగా ఉంటుంది. అలాగే ఈ సమస్యను ఎదుర్కొనేటప్పుడు ముక్కు పై ప్రాంతంలో నొప్పి రావడం, కొన్ని సందర్భాల్లో కళ్ళ వెంబడి నీరు కారడం, అలాగే తుమ్ములు ఎక్కువగా రావడం, ఇలాంటి కొన్ని ప్రధాన లక్షణాలను ఈ యొక్క ముక్కు దిబ్బడలో చూడవచ్చును. ప్రధానంగా నిద్రపోయే ముందు ఈ సమస్య ఉండడం వల్ల గురక కూడా వస్తూ ఇబ్బంది పెడుతుంటుంది. ఈ సమస్యకు హోమియో వైద్యంలో చాలా మంచి మందులు ఉన్నాయి. ఇప్పుడు ముఖ్యమైన మందుల గురించి తెలుసుకుందాం. మొదటగా క్యాలిబైక్ అనే మందును చూసినట్లయితే ఈ మందు ముక్కు దిబ్బడ సమస్యకు చాలా బాగా పనిచేస్తుంది. చలికాలంలో ఈ అవస్థ అనేది ఎక్కువగా ఉన్నప్పుడు ఈ మందును వాడుకొని ప్రయోజనాన్ని పొందవచ్చును. ముక్కు నుండి స్రావాలు అనేటివి చిక్కగా కారుతుంటాయి. శ్వాస కూడా సరిగా ఆడకుండా ఉండి చాలా ఇబ్బందికరంగా మారుతూ ఉంటుంది. అలాగే పడుకున్నప్పుడు కూడా శ్వాస అనేది సరిగా ఆడకుండా నోటితోనే శ్వాస తీసుకోవడం అనేది జరుగుతూ ఉంటుంది. అలాగే వీరికి ముక్కు యొక్క పైభాగంలో నొప్పి కూడా వస్తుంటుంది. ఇలాంటి లక్షణాల నుండి ఈ యొక్క శ్వాస అనేది ఆడక ఇబ్బంది పడుతున్నప్పుడు ఈ యొక్క కాలిబైక్రమిక్ అనే మందును వాడుకోవడం వల్ల చాలా వరకు ప్రయోజనం ఉంటుంది. అలాగే మరి యొక్క ముఖ్యమైన మందు ఎపర్సల్ఫ్. ఈ మందు కూడా ముక్కు దిబ్బడకు చాలా బాగా పనిచేస్తుంటుంది. చల్లగాల్లో వెళ్ళి వచ్చిన తర్వాత వెంటనే శ్వాస అనేది సరిగా ఆడక తుమ్ములు రావడం, అలాగే దగ్గు కూడా రావడం, గొంతులో నొప్పి రావడం, గొంతులో ఏదో గుచ్చుతున్నట్లుగా అనిపించడం, ఇలాంటి లక్షణాలు ఉండి శ్వాస అనేది తీసుకోవడం కష్టంగా మారినప్పుడు ఈ యొక్క ఎపర్సల్ఫ్ అనే మందు చాలా బాగా పనిచేస్తూ ఉంటుంది. ఈ యొక్క వ్యక్తులను గమనించినట్లయితే వీరు చాలా సెన్సిటివ్గా ఉంటారు. అతి తేలికగా చలిగాలికి ఎఫెక్ట్ అయ్యి వెంటనే తుమ్ములు రావడం కానీ, దగ్గు రావడం కానీ, లేదంటే నోస్ బ్లాక్ కావడం కానీ జరుగుతూ ఉంటుంది. హైపర్ సెన్సిటివ్గా ఉండే వ్యక్తులకు ఈ యొక్క ఎపర్సల్ఫ్ అనే మందు చాలా బాగా పనిచేస్తుంటుంది. అలాగే మరొక మందు ఆర్సెనికం ఆల్బమ్. ఈ మందు కూడా ముక్కు దిబ్బడిన సమస్యకు చాలా బాగా పనిచేస్తుంటుంది. కొందరిలో సైనస్ అనేది దీర్ఘకాలికంగా వేధిస్తుంటుంది. ఇలాంటి వారిలో కూడా ముక్కు దిబ్బడ సమస్య అనేది ఎక్కువగా ఉంటుంది. ఇలాంటి వారికి కూడా ఈ యొక్క మందు చాలా బాగా పనిచేస్తుంది. వీరి యొక్క మానసిక స్థితిని గమనించినట్లయితే వీరు ఏదైనా వస్తువును ఒక క్రమమైన పద్ధతిలో ఉండాలని కోరుకుంటారు. ఒకవేళ ఆ వస్తువు క్రమమైన పద్ధతిలో లేకుంటే వెంటనే దాన్ని సరిచేయడానికి వీరు ప్రయత్నిస్తుంటారు. అలాగే వీరు కొద్దిగా ఆందోళన, అస్థిమితం అనేది కూడా ఎక్కువగా ఉంటుంది. అలాగే వీరికి భయం కూడా చాలా ఎక్కువగా ఉంటుంది. ముఖ్యంగా వీరికి సమస్య అనేది మధ్యరాత్రి వేళ కానీ, లేదంటే మిట్ట మధ్యాహ్నం వేళలో కానీ ఎక్కువగా ఉండి బాధిస్తుంటుంది. అలాగే వీరికి చర్మ సమస్యలు కూడా ఎక్కువగా వస్తుంటాయి. ఇలాంటి లక్షణాలు ఉండి ముక్కు దిబ్బడ సమస్యతో బాధపడుతున్నప్పుడు ఈ యొక్క ఆర్సెనికం ఆల్బమ్ అనే మందు చాలా బాగా పనిచేస్తూ ఉంటుంది. అలాగే మరి యొక్క మందు రస్టాక్స్. ఈ మందు కూడా చలికాలంలో వచ్చే ముక్కు దిబ్బడ సమస్యకు చాలా బాగా పనిచేస్తుంటుంది. ముఖ్యంగా చల్లటి గాలికి వెళ్ళిన తర్వాత కానీ, లేదంటే చల్లటి తేమతో కూడిన గాలి తాకిన తర్వాత కానీ వెంటనే ముక్కు నుండి తుమ్ములు రావడం, లేదంటే నోస్ బ్లాక్ అనేది జరగడం, ఇలాంటి సమస్యతో బాధపడుతున్నప్పుడు ఈ మందు తప్పక వాడుకోదగింది. అలాగే వీరికి దహం కూడా చాలా తక్కువగా ఉంటుంది. ఎప్పటికీ రెస్ట్లెస్గా ఉంటారు, అటు ఇటు తిరుగుతూ ఉంటారు. ఇలాంటి లక్షణాలు ఉండి ముక్కు దిబ్బడితో బాధపడుతున్నప్పుడు ఈ యొక్క రస్టాక్స్ అనే మందు కూడా చాలా బాగా పనిచేస్తుంటుంది. అలాగే వీరి యొక్క మానసిక స్థితిని గమనించినట్లయితే ఎప్పటికీ ఏదో ఒక పని చేస్తుంటారు. పని చేయడం అనేది వీరికి చాలా ఇష్టం. ఇలాంటి లక్షణాలు ఉండి ముక్కు దిబ్బడ సమస్యతో బాధపడుతున్నప్పుడు రస్టాక్స్ అనే మందు కూడా చాలా బాగా పనిచేస్తూ ఉంటుంది. ఇలా హోమియో వైద్యంలో చాలా మందులు ఉంటాయి. ఏ మందునైతే ఎంపిక చేసుకుంటామో ఆ మందును రోజుకు 3 సార్లు ఉదయం, మధ్యాహ్నం, సాయంత్రం చొప్పున కనీసం ఒక వారం పాటు వాడినట్లయితే ఈ యొక్క సమస్య అనేది చాలా వరకు తగ్గుముఖం పడుతుంది. అలాగే మందులతో పాటు కొన్ని జాగ్రత్తలు కూడా తీసుకోవడం తప్పనిసరిగా భావించాలి. ముఖ్యంగా చల్లటి గాలికి వెళ్ళేటప్పుడు, లేదంటే బయటి వాతావరణంలో తిరిగేటప్పుడు ముక్కుకు మాస్క్ అనేది ధరించడం తప్పనిసరిగా భావించాలి. అలాగే చల్లటి వస్తువులు కానీ, కూల్ కేకులు కానీ,
అలాగే ఫ్రిడ్జ్లో పెట్టిన వస్తువులు కానీ ఇలాంటివి తీసుకోకపోవడం వల్ల ఈ యొక్క ముక్కు దిబ్బడ సమస్య అనేది రాకుండా ఉంటుంది. అలాగే ఈ సమస్యతో బాధపడుతున్నప్పుడు ప్రాణాయామం, యోగా లాంటివి చేయడం వల్ల చాలా వరకు రిలీఫ్ కూడా దొరుకుతుంది. కాబట్టి మందులతో పాటు కొన్ని జాగ్రత్తలు కూడా తీసుకున్నట్లయితే ఈ సమస్య నుండి త్వరగా బయటపడవచ్చును. ఒకవేళ మందులు వాడుతున్నా కూడా సమస్య అనేది తగ్గకుండా ఇబ్బంది పెడుతున్నప్పుడు దగ్గరలో ఉన్న డాక్టర్ సలహా మేరకు మందులు వాడుకున్నట్లయితే ఈ సమస్య నుండి త్వరగా బయటపడవచ్చును. మరి యొక్క ఆరోగ్య సమస్య గురించి వచ్చే ఎపిసోడ్లో తెలుసుకునే ప్రయత్నం చేద్దాం. నమస్కారం.